ওকে। আমরা মূলত স্টিয়ারিংর সম্বন্ধে, সামনের ইয়ার যে সম্বন্ধে একটু জানিলেই আমরা, হ্যাঁ? আমরা যদি ডাইনে কাটাই, তাইলে কোন হাত চলবো? ডাইনে কাটাইলে বাম হাত। বাম হাত চলবো। বাম হাত যেহেতু চলে, এত কিতা আমরা বাম হাতর উপরে দি যাইব না তলে দি যাইব? উপরে দি। বাম হাতর উপরে দি, রাইট। আর ডাইনে কাটাইলে কোন হাত চলবো? ডাইন হাত। ডাইন হাত। বামে কাটাইলে ডাইন হাত। ডাইন হাত, ডাইনে দি হইলে বাম হাত। বাম হাত। বাম হাতর উপরে দি ডাইন হাত আইব। জি। আর বামে দি কাটাইলে? ডাইন হাত আইব। ডাইন হাত আইব। ডাইন হাতর উপরে দি ডাইন হাত। বাম হাত যাইব। বাম হাত যাইব। ঠিক আছে নি? এখন ধরো আমি বামে দি কাটাইয়ার, জি। হ্যাঁ নি? অদো। ঠিক আছে নি? জি। বুঝতে পারছি নি? জি। এখন আবার আমরা বামে কাটাইতাম, নায় নি? জি। এখন ডাইন হাত চলবো। ঠিক আছে নি? ও গিয়া গাড়ি স্টিয়ারিং সোজা হয়ে গেছে। সোজা হয়ে গেছে। নায় নি? জি। এখন আমরা ডাইনে সিগন্যাল দিয়া আমরা যদি ডাইনে বার হই, তা ক্লোজ, আমরা ও বার হইলাম, বার হইয়া আবার গাড়িটারে সোজা হয়ে গেলাম। ঠিক আছে নি? জি। বুঝতে পারছি তো? জি। আচ্ছা, এখন আমরা ধরো যদি আমরা ডাইনে বার হইতাম, সিগন্যাল দিতাম, নায় নি? জি। নিচে দি মারলে ডাইনে। ডাইনের সিগন্যাল দেখাইও ভাই। নিচে দি যদি মারি, একটু ওবা দেখাইও। যদি নিচে দি মারি, তাইলে আমরা ডাইনের সিগন্যাল দিব, ঠিক আছে নি? জি। এখন ও বন্ধ। এখন ধরো আমরা বামে দি দিতাম, আমরা বামর সিগন্যাল দিব, ঠিক আছে নি? এখন হইলো বন্ধ, ঠিক আছে? একটা গাড়ির আমরা ফোন আইছে। লাইট দিতাম, লাইট দিতাম, নায় নি? আগলস উপরে দিয়ে ওলা তোমার বাদি চাপ দিবা, ডিমা মারবা। তাইলে ডিমা মারার অর্থটা হইলো একটা গাড়ি ওবা থেকে তার গাড়ি এ পিছে, এখন স্যার হে গাড়ি ওভারটেক করি আইতো, নায় নি? জি। তুমি খান্দাত গেছো গি, তারে এর আগে তারে ডিমার দিয়া সতর্ক করিবা, তুই ভিতরে থাক, আমি যাওয়ার বাদে তুই আয়, তুই আইবি, ঠিক আছে না? জি। আচ্ছা, এখন আমরা ধরো ওদো নিচে, এটার নাম হইলো এসকেলেটার, এটার নাম হইলো ব্রেক, এটার নাম হইলো ক্লাচ, ঠিক আছে নি? ডাইন পায়ে কাজ করবো দুইটা, এসকেলেটারে, ব্রেকে, ঠিক আছে নি? ডাইন পায়ে কাজ করবো ওটা দুইটা। এসকেলেটারে আর ব্রেকে। আর বাম পায়ে কাজ করবো ওটা একটা। শুধু ক্লাচ, নায় নি? জি। আচ্ছা, এখন আমরা যদি আমরা ক্লাচ করি, তাইলে তো ফুল ক্লাচ করতে হইব। জি। আমরা যাতা মারি ফুল ক্লাচ করতে হইব, নায় নি? জি। করিয়া আমরা বামেদি চাপ দিমু, গিয়ার বামেদি চাপ দিমু, দিয়া আমরা আস্তে আস্তে ডাইনর সিগন্যাল দিয়া আস্তে আস্তে আমরা বাড়ে, ঠিক আছে নি? আচ্ছা, তাও দরজা খোলা থাকবে, ঠিক আছে নি? জি। আবার আমরা ব্যাক গিয়ার লাগাইলে ডাইনেদি চাপ দিয়া ব্যাক গিয়ার পিছনে টান দিলে, ঠিক আছে নি? অতো আমরা বামেদি চাপ দিছি, সামনে দিয়ে আবার নিউট্রাল। এখন ধরো দুই লাগাইতাম, বামেদি চাপ দিছি দুই, নায় নি? জি। এখন তিন লাগাইতাম, সোজা দুই থাকি আমরা তিনও নিয়া লাগাই। আবার চাইর লাগাইতাম, সোজা তিনর পিছনে আনমু চাইর, আবার নিউট্রাল। এখন পাঁচ লাগাইতাম, সোজা ডাইনেদি চাপ দিমু, ডাইনেদি চাপ দিয়া সামনেদি ঠেলা মারমু, কত? পাঁচ। পাঁচ। এখন নিউট্রাল। এখন আমরা ডাইনেদি চাপ দিয়া সোজা পিছনে টান দিমু, কত? Back gear. Back gear. Back gear. ও হইলো আমরা নিউট্রাল, ঠিক আছে নি? জি। ও তিন, ও নিউট্রাল, ও চাইর, ও নিউট্রাল, ও দুই, ও নিউট্রাল, ও এক, ও নিউট্রাল, ও পাঁচ, ও নিউট্রাল, ও ব্যাক গিয়ার, ও নিউট্রাল, ঠিক আছে নি? জি। বুঝতে পারছি নি? ক্লাচ ছাড়া কিন্তু আমরা গিয়ার পাল্টাইতাম পারতাম না, ক্লাচ মাস্টলি করতে হইব, ঠিক আছে নি? জি। বুঝতে পারছি নি? ডাইনর লুকিং গ্লাসর দায়িত্ব হইলো ডাইন সাইড দেখা, বামর লুকিং গ্লাসর দায়িত্ব হইলো বাম সাইড দেখা। ভিতরর central looking glass, এটা হইলো ভিতর এবং পিছ দেখা। বুঝতে পারছি নি? জি। ওকে, আর তুমি বাম সাইড দেখা। জি।